제가 10kg 감량할 때 매일 아침 먹은 오나오 레시피, 절대 실패 없는 3가지 버전으로 들고 왔으니 저장하고 꼭 따라해보세요. 먼저 오나오 베이스를 만들어서 냉장 보관 반나절 해줍니다. 다음날 과일이랑 요 플라이물 그래놀라, 당 2g대에 카카오 맛, 솔티드 카라멜 맛, 애플 시나몬 맛, 전부 속세 맛인데 공구로 사면 한 번 먹을 때 900원대니까 꼭 마켓가루 개타기, 초코 바나나 맛, 블루베리 치즈케이크 맛, 초코나무 순 맛, 이렇게 오나오 만들면 디저트처럼 맛있는데 배도 부르고 살도 빠지니 진짜 자주 먹은 아이예요. 우리 야금님들도 매일 아침 조금 더 행복해지셨으면 좋겠어요.